అయిపోయేలోపు అర్జున్ ఏంది ఏంది సొంత పెనిమిటిని పిలిచినట్టు పిలుస్తున్నావు? అర్జున్ గిర్జున్ అంటే ఆకు పసరు పోసి చంపేస్తా బిడ్డ. నువ్వు చంపు ముక్కలుగా నరుకు. ఇంకెంతసేపక్క? మరికొద్దిసేపట్లో నా హీరోని కొంగు కట్టుకుని తీసుకెళ్ళిపోతా. అది నీ కాల. తీసుకెళ్ళకపోతే నా పేరు కనక మెడల అలకనందే కాదు. నీ పత్తే పారాలన్నీ నాకెందుకు గాని ఒక్క మాట చెప్తా ఇనుకో. రాముడి సంగతి నీకు తెలియదు. ఒక్కటి పీకడంటే పళ్ళు మొత్తం రాలుతాయి. అక్క, ఇదివరకే చెప్పా, రాముడు ఒక్కడే. ఆ చరిత్ర అయిపోయింది. అందరూ కృష్ణుళ్లే. నా కన్నయ్య కూడా కొంగు కట్టేసుకుని పోతా చూడు. దేఖ్లేంగే. చందుగా అక్క, ఏం రాస్తున్నావు? నీ పేరు బావ పేరు రాశానక్క. నా బంగారం. ఇందులో కట్టక్క. రే చందు, అక్క, అదేం చేస్తుందిరా? ఏదో పేరు రాస్తుందక్క. ఏం రాస్తుంది? ఒక్క నిమిషం చూసొస్తా ఉండు. వద్దురా. రెండు ఉండక్క, ఉండు. ఏం రాస్తుందిరా? బావ పేరు నీ పేరు రాసిందే. గట్లనా? ఇందులో ఏదో తికమక్కుందిరా బై, కనిపెట్టాలి. ఏం లేదక్క, మనసులో కోరుకుంటే అవుతుందని చెప్పిండు కదా. బావని కొట్టేనికి ఈ ప్లాన్ చేసినట్టుంది. అవురా బై, అయినా అట్లెట్లయితది? అయ్యా ముచ్చటలేదక్క. చందుగా, దానికి జలకియాలరా. ఇద్దామక్క. నా పెన్మిటి దగ్గర మంచిదనిపించుకోనికి చాలా ప్రయత్నాలు చేస్తుంది. గందుకే నేను ఒక జబర్దస్త్ ఐడియా చెప్తా, నువ్వు దాన్ని అమలుపరచాలి. ఏందక్క అది? ఇట్లా అమ్మాయి గారు, మీరు మామూలు కాదండి. మీ ప్రేమ కోసము వాళ్ళ ప్రేమను అడ్డుపెట్టుకుని ఏమో నాటకం ఆడుతున్నారండి. అమ్మాయి గారు, ఎందుకని మంచిది, కొంచెం జాగ్రత్త. విశ్వాసం, బి పాజిటివ్. నాది ఓ పాజిటివ్ అండి. పిచ్చి జోకులు ఆపి పద. హలో, యా
ఇయాల నా పెనిమిటి చేతిలో చింతరువ్వతోటి దెబ్బలు తప్పవు బిడ్డా. చూద్దాం. అయ్యో పద. అరే పొద్దు పొద్దున ఎవరి మొహం చూసినావో ఏమో ఎట్లయింది. ఎవరి ముఖం ఏందక్క? వేడి ముఖమే చూస్తుంటుంది. చందుగా ఇంకా పేపర్లు ఏం రాసి ఉంటది? అవునక్క. అంజలి, ఒకరు రాసుకున్న ముక్క ఇంకొకరు అలా చదవకూడదు. అరే చదవని, దోస్తే కదా. నువ్వు ఆగు బావా. నువ్వు చదువురా బాయ్. అక్కో అయిపోయిందే, నీ కాపురం మొత్తం బుగ్గుపాలు అయిపోయిందే. అయ్యో ఏమైందిరా? దీనిపైన అర్జునుడు అలకనన్న రాజుందే. రే మెంటల్, చూసినావు పెన్మిటి ఎంత పని చేసిందో? అర్జున్ అర్జున్ అలకనందా, అసలు నీ పేరు పక్కన నా పెన్మిటి పేరు ఎందుకు రాసినావు? అంజలి, నువ్వు ఆగు. అలక చెప్పు చెప్పు, ఇది నువ్వే రాసావా? ఇదే రాసుంటది, మనల్ని విడదీయాలనే రాసుంటది. ఏయ్, నీకేమైనా లూజో? నిన్ను ఏయ్. నా అంజలి మీద చెయ్యేస్తావా? నా అభిమానం అని వదిలేస్తున్నాను, లేదంటే చంపేసి ఉండేవాడిని. అభిమానం మనసులో పెట్టుకో. ముడుపులు గట్టి ఇలా పిచ్చి వేషాలైకో. ఇంకొకసారి ఇలా చేస్తే మర్యాదగా ఉండదు. గెట్ లెస్ ఫ్రమ్ హియర్. పదంజలి. అలాగే. ఖబర్దార్ బిడ్డ, మా ప్రేమను అడ్డు పెట్టుకొని నీ తుమ్రి ప్రేమని గెలవాలనుకున్నావు కదూ? అది జరగదు. 1000 జన్మలెత్తినా జరగదు. చచ్చే ఎలా? అమ్మాయి గారు, నాను ముందే చెప్పాను కదా ఇలాంటిదేదో జరుగుతుందని. నా మాట ఏం లేదు. ఇప్పుడు చూడు ఏటైనదో. శివంగి, కోకాపేట శివంగి అక్కడ. అబ్బా, నానేటి చేశాను. పుండు మీద కారం చల్లవ్. అది శివంగ్ అయితే నేను అలక్క, కనక మెడల అలక్కనంద. ఆడు ఒక్క భార్యని ఏలుకునే రాముడు కాడు, కృష్ణుడని ఈ సత్యభామకి గుండెల్లో చోటుంటుందని నిరూపిస్తా. నాకెందుకో డౌట్ గా ఉంది అమ్మాయి గారు. అర్థమైపోనాది. అబ్బా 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 అబ్బా. ముడుపు కట్టేసావా? అయిపోయిందక్క. అయిపోయిందా? పద వెళ్దాం. అంజలి, అయిపోయిందా? అయిపోయింది సుమిత్రమ్మ. అయిపోయిందా రవి? అయిపోయింది అత్తయ్య. ఇక బయలుదేరదాం పదండి. హ్మ్.
పదండమ్మా. ఓయ్ పెనిమిటి, ఇంకా ఆ పాగల్ది చేసిన మెంటల్ పని గురించి సోంచాయిస్తున్నావా? ఇడిసే పెనిమిటి. తొంగమోహంది, నా పెనిమిటి మనసంతా పాడు చేసింది. పెనిమిటి, నువ్విట్లుంటే నేను చూడలేను. నవ్వు పెనిమిటి, నవ్వు. పెనిమిటి బండాపు. ఏమైంది? ఆపు. పేర్ల చెట్టు. పెన్మిటి, గా చెట్టు మీద మన పేరు రాసినావు కదా, ఇప్పుడు మన బిడ్డ పేరు కూడా గడ రాద్దాం పెన్మిటి. ఏమని రాస్తావు? ఇంకేం రాస్తావు? మన బిడ్డ పేరు రాద్దాం, సావిత్రమ్మ అని. ఏంది పెన్మిటి, గిద చిన్న చిన్న ప్రశ్నలు కూడా అడుగుతావు? తర్వాత రాద్దాం అంజలి, ఇప్పుడు మూడ్ లేదు. ఏంది భయ్యా, ఏదో పోగొట్టుకున్నాడు లేకున్నావు? అయ్యిందేదో అయిపోయింది, ఇడిసేమని చెప్పినాను కదా. నవ్వు పెనిమిటి. బిడ్డా, మీ నాయన్ని నవ్వమని చెప్పవా? అయ్యిందేదో అయిపోయింది, ఇడిసేమని చెప్పినాను కదా. నవ్వు పెనిమిటి. బిడ్డా, మీ నాయన్ని నవ్వమని చెప్పవా? ఓ నాయనా, అమ్మంత బతిమలాడుతుంది, నవ్వు. అమ్మ పరేషాన్ అవుతుంది, నవ్వు నాయనా. నువ్వు నవ్వితే అమ్మ ముచ్చలు ఏరుకుంటుందంట, నవ్వు నాయనా. నవ్వేసిండు, నా పెనిమిటి నవ్విండు. అంతా నా బంగారు తల్లి వల్లే, బంగారు పాప. నా పెనిమిటిని నవ్వించినవు బిడ్డా. రా పెనిమిటి. నేను వెళ్ళి పేరు రాయడానికి ఏదైనా తీసుకొస్తాను, నువ్వు పద. జల్దొచ్చి. వచ్చేస్తాను. ಹೊಲಕ್ಕೊಂದು తుంగు మోంది, చెత్త మోంది, సూది మోంది. దీని కళ్ళల్లో కోరం కొట్టా మా పేర్ల కింద దాని పేరు రాసుకుంటుందా? ఎంత ధైర్యం దానికి! ఎంత తెగిస్తుందని నేను కల్లో కూడా అనుకోలేదు. మా కుండల గుర్తు మీద దాని పేరు రాస్తుందా? దాన్ని చెట్టు కురేసి చంపాలి. కాదు కాదు, కారుతో గుద్ది చంపేయాలి. ఛ! సముద్రంలో తోసేయాలి. శల్క మోంది, పిట్ట మోంది, తుండు మోంది, చుంచు మోంది. దీని చేతులు పడిపోను, దీని కోళ్ళు విరిగిపోను. ఇంకోసారి కనబడితే ముక్కు చెవులు కోసి చేతిలో పెడతా. నిన్ను చంపి బొంద పెడతాను. ఇది బావ చూసిందంటే ఇంకా పరేషాన్ అవుతాడు.
నిన్ను ఇలా కాదే. తొంగు మోంది, చుంచు మోంది, ఇలా రాసింది చూడు. అంజలి, వస్తున్నా పెనిమిటి. పద పాప పేరు రాద్దాం. ఇప్పుడు వద్దులే పెనిమిటి. ఏమైంది? రాద్దామని ముచ్చట పడ్డావు కదా. నాకిప్పుడు ఐస్ క్రీమ్ తినాలని ఉంది. ఐస్ క్రీమ్ తినేసి రాద్దాం, పదేళ్దాం. ముందు పాప పేరు రాద్దాం. బిడ్డ కంటే ఎక్కువనా? పద. అయ్యో అది రా. కాదు బావా. ఏంటి? నిలవంక నిలవంక, కళ్ళు మూసుకో. బావా, నేను కళ్ళు మూసుకున్నాను, నువ్వు కూడా కళ్ళు మూసుకున్నావా? ఎందుకు అంజలి? కళ్ళు మూసుకోమని చెప్పానా? నీ కాడికే వస్తున్నా, గానే ఉండు. నెలవంక చూసినాక ముందుగాల నేను నీ మొహం చూడాలి, నువ్వు నా మొహం చూడాలి. ఆల్రెడీ చూసేశాను అంజలి. ఇంకోసారి చూస్తే నీ సొమ్మేం బోదులే గాని చూడు. సరే మెల్లగా కళ్ళు తెరవాలే, మెల్లగా సరే. మెల్లగా. నా పెన్మిటి మొహం చూస్తే దినమంతా ఖుషిగా ఉంటది. ఒక్కరోజేనా? నెలంతా, నెలేనా? సంవత్సరం అంతా, సంవత్సరమేనా? జిందగీ అంతా, అంతేనా? గీ జన్మంతా అంతేనా? ఇంకే ఉంటది పెన్మిటి. తొంగు సచ్చినోడా. పద పేరు చెక్కుదాం. మళ్ళీ మొదటికొచ్చిండు. ఏంటి? ఏం లే పెన్మిటి, ఈ దినం నెలవంకతోటి పౌర్ణమి మొదలవుతుంది కదా, నిండు పౌర్ణమి నాడు పేరు రాస్తే మంచిది పెన్మిటి. అవునా? అవును. నా బంగారమే నువ్వు. ఏది ఆలోచించినా బాగా ఆలోచిస్తావు. సరే నువ్వు చెప్పినట్టే ఆ రోజే రాద్దాం. పద ఆ. పద. బతికిపోయాను. వస్తే అలక నిందా నీ తోలు తీస్తూ ఉండు బిడ్డ. నెలవంక తల్లి బతికించావమ్మా. అంజలి హా? రా. వస్తున్నా. ధీర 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 మనసాగలేదురా సూర సొగసందుకోదురా. ఇంత రచ్చైనా ఎంత బాగా పాట పాడుతుందో చూడు. నవ్వకపోతే ఏడవాలా? ఆ? వినిపించింది. ఆయన కొట్టబోయింది నాకు కాబోయేవాడు, కొట్టించింది నాతో కలిసి ఉండిపోయే నా అక్కయ్య. నో ఫీల్, ఓన్లీ ఫీల్ మై లవ్. ఓ మై గాడ్, ఓ మై గాడ్.